안녕하세요. 박미란입니다. 요즘 그 추석이 되면서요. 주부들 스트레스가 많으시더라고요. 그래서 제가 오늘은 나물 두 종류를 여러분한테 소개해 드리려고 그러는데, 새로운 게 뭐냐면 제가 가장 잘 사용하고 있는 참치 액젓, 소금이나 국간장 대신하니까 참 맛있더라고요. 같이 제가 한번 보여드리겠습니다. 고사리부터 먼저 하겠는데요. 물론 삶은 거지만 집에서 한 번 더 이렇게 살짝 한번 뜨거운 물로 1, 2분이라도 삶을까 해요. 뜨거운 물에. 그냥 삶는 것보다도요. 이렇게 그 비린 맛을 잡으려면요. 저는요. 요거가 뭔지 아세요? 밀가루예요. 근데 이 말린 고사리가 아린 맛하고 비린내가 난다는 그런 게 있거든요. 밀가루를 조금 넣고, 이게 이제 금방 센 불에다 하면은 금방 뽀록하고 올라오거든. 그러면 그냥 사실은 이걸 안 해도 되는데 좀 더 맛있게 먹게 하기 위해서 이렇게 팁을 드리는 겁니다. 그냥 바로 볶으셔도 상관은 없어요. 비린내를 잡거든요. 그다음에 여기를 제가 그거 하는 동안에 여기에다 늘 파를 좀 썰어서 주겠습니다. 왜냐면 제가 요거 하면서 그냥 볶는 거보다 파하고 마늘 기름을 좀 넣어서 할 거거든요. 그래서 요거를 조금 이렇게 썰어 놓고요. 마늘도 조금 제가 요 물이 있는 동안에는 마늘은 양을 얼마나 준비해요? 한 스푼 정도면 됩니다. 예, 200g 기준으로 한 스푼 정도로 제가 이렇게 하는데, 뭐 파 좀 더 넣으면 맛있죠. 아무래도 그 파는 뭐 향신료에 드는 거니까. 파 마늘은 많이 넣는다고 해서 뭐 쓰거나 떨거나 이러지 않으니까 많이 넣으셔도 됩니다. 요 이제 파를 좀 마늘을 파기름 내기 위해서 좀 하다 보면은 요게 이렇게 이제 포로록 올라오겠죠. 이 고사리 끓는 게. 요렇게 이제 끓으면은요, 요걸 바로 이제 씻어줘야 되겠죠. 한두 번 정도 이렇게 체에 받쳐가지고요. 체에 받쳐서 이렇게 한두 번 씻고 주시면 그 아린 맛이라든가 비린 맛들이 흘러내려가게 돼요. 그래서 그냥 찬물에다가 찬물에다가 이렇게 씻으시면 돼요. 그러면 더 아까보다 포들포들해지면서 아린 맛도 빼지면서 비린 맛까지 다 잡을 수가 있거든요. 그렇게 하고, 이번에는 요거를 고사리를 그냥 바로 이렇게 무치는 것보다요. 미리 국간장하고 파 마늘을 조금씩 하는데, 국간장 한 2분의 1 정도, 200g에 2분의 1 정도 이렇게 좀 넣고요. 그 다음에 다진 마늘 좀, 원래는 이제 다 합치면은 뭐 한 스푼인데 여기 파기름을 내기 때문에 2분의 1 정도 넣으셔도 되고 또 한 스푼 넣으셔도 상관은 없어요. 그리고 파도 여기다 이렇게 넣어서 조물조물 이제 묻혀 놓으면은 그 양념이 여기에 배겠죠. 양념이 배어서 나중에 파기름하고 같이 볶으면은 양념이 더 많이 배어서 맛있을 겁니다. 이렇게 해서 이제 조금 두시고요. 처음에 국간장으로 이렇게 좀 두시고요. 그 다음에 요 파기름을 낼 건데요. 요 프라이팬이 있어야 되겠죠. 여기에서 예열을 먼저 좀 하시고요. 프라이팬에다 이렇게 예열을 하신 다음에 요거를 참기름
여기에다가 조금 이렇게 넣어주고요. 그 다음에 포도씨유 기름을 같이 이렇게 반 스푼이면 반 스푼, 한 스푼이면 한 스푼 이렇게 거기에 맞춰서 반반 개념으로 이렇게 하신 다음에 아까 여기 반 스푼 들어갔으니까 요게 반 스푼 정도를 파기름 내기 위해서 넣고 또 마늘도 여기다가 반 스푼 정도 넣어서 이렇게 돌아가면서 그러면 이제 너무 타기 때문에 중간불 정도 이하로 이렇게 파기름을 내면은 요 파향기가 싹 오면서요. 볶을 때의 그 풍미를 더하거든요. 그 다음에 아까 묻혀놨잖아요. 우리가 묻혀놨던 그 고사리를 여기다가 이렇게 넣어주시면 아까 반반 넣었던 마늘 반 스푼, 파 반 스푼 넣었던 게 한 스푼 되거든요. 거기에다가 우리가 어떤 거를 넣냐면 제가 좋아하는 참치에 풍미를 더해준다 그랬잖아요. 참치액을 2스푼 정도 이렇게 간을 맞추는 거예요. 2스푼 정도. 그래서 요 2스푼 정도 이렇게 조물조물 이렇게 중간 정도의 불로 천천히 저어주시다가요. 그 다음에 이게 또 많이 탈 수도 있거든요. 그래서 저는 여기에다가 더욱더 좀 물르면서 맛있게 그 2분의 1컵 정도의 그 쌀뜨물이 있으면 좋고요. 멸치 국물도 좋아요. 멸치 국물도 좋고요. 그게 없으면은 쌀가루나 찹쌀가루가 집에 있잖아요. 그 물을 이렇게 좀 부어주세요. 그러면은 좀 더 익어가면서요. 그 풍미를 더할 수 있고요. 고기에다가 이제 저 같은 경우에는 들깨가루를 넣으면은요. 그 고사리의 맛이 살아나요. 그래서 들깨가루 정도를 반 스푼이나 한 스푼 정도 식성에 따라서 이렇게. 근데 물을 아까처럼 넣으면 너무 축축해지진 않나요? 아니요, 금방 이게 그 고사리하고 여기에 수증기로 날아가거든요. 그래서 덮어서 이대로 좀 중불에 한 2, 3분 정도 이렇게 두시잖아요. 그러면은 이렇게 어우러지면서 비린내도 안 나면서 고사리가 알맞게 속까지 익어서 편하게 맛있게 드실 수 있어요. 혹시 아까 기름도 반반 넣으셨는데 참기름이랑 올리브유랑 네네. 이렇게 넣는 이유가 맛 때문일까요? 그냥 보통 식용유나 포도씨유 이렇게 넣잖아요. 그러면 그 맛도 좀 하지만 이렇게 그 풍미가 올라오지 않기 때문에 반반을 넣고 또 발효점이 좀 덜하죠. 그래서 반반 섞어서 넣으면은 이렇게 푹 끓여도요. 굉장히 편하게 맛있게 먹을 수가 있어서 그렇게 했습니다. 푹 더 익히기 위해서 이렇게 맛있게 드시려면은 이게 물컹하지 않고 그 자체의 그 풍미를 느끼려면은 조금 삶듯이 이렇게 볶아주시면 더 맛있게 드실 수 있어요. 아까 고사리가 처음에 200g 준비했다 하셨는데 네. 그러면 그거는 뭐 조금 측정할 수 있는 그런 게 있을까요? 뭐 종이컵으로 몇 컵 정도의 양이라든지 200g 정도로 하면은 3분의 1 소금 정도 이렇게 집었을 때 풀로 집으면 한 5, 600 되고요. 손으로 이렇게 했을 때 한 묶음 정도 될 것 같아요. 한 묶음 지었어요. 예, 한 묶음 지었을 때 한 200g 되거든요. 이렇게 볶듯이 끓여주시면 좋습니다. 그리고 요게 어느 정도 이제 익으면은요, 이렇게 한번 드셔보면 좋은데, 이게 그 깨소금은요, 항상 하고 있을 때가 아니라 다 한 후에요. 예열을 받을 때, 그 깨소금을 한 스푼 이렇게
여기다 넣어서 갈아가지고 위에다가 뿌려주시면 불을 다 끈 후에 저는 그 깨소금을 넣으면 깨소금의 그 담백한 맛이 어우러지거든요. 너무 이렇게 불이 예열이 되어 있는 상태에서는요, 이렇게 깨소금을 넣으면은 그 맛이 뜨거운 맛에 다 감춰져요. 그래서 예열을 다 하신 다음에 이렇게 넣으시고요. 아까 그렇게 물을 넣어도 물이 이렇게 많지가 않잖아요. 그죠? 깨소금의 향긋함이 고사리에 배서 또 이게 파 기름을 내서 했기 때문에 다른 그 맛보다도 감칠맛이 더 할 겁니다.